అటు ఎత్తుకుంటా ఇటు ఎత్తుకొని ఇబ్బంది దీంట్లో పెయిన్ వస్తుంది ఇక్కడ ఇయర్ చేయగలిగేసి ఫ్రీ ఉండు ఓకే. ఇక్కడ నేను యాక్చువల్గా కొంచెం ఇబ్బంది ఉంది. మొబైల్ ఎక్కువ యూజ్ చేస్తారా? మజిల్లో పెయిన్ ఎక్కువ ఉంది రైట్. ఈ చెయ్యి పెట్టండి అలా ఉంటుంది. ఫ్రీ ఉంచండి. రిలాక్స్ వదిలేండి. నెక్ వదిలేండి, ఏం కాదు. రిలాక్స్ వదిలేండి ఫ్రీ వదిలేదు. ఇప్పుడు చూడండి కరెక్ట్ రైట్.